고상하고 품격 있는 질문들. 오늘의 주제, 눈 뜬 상태에서 재채기를 하면 눈알이 빠질까? 재채기를 하면 자연스럽게 눈을 감게 되는데 만약 억지로 눈을 뜨고 있으면 어떻게 될까요? 참고로 어린이 보호구역 색도 제한은 시속 30km인데 재채기 속도는 시속 50에서 70km입니다. 그 전에 재채기를 할 때 왜 눈을 감게 되는지 알아봅시다. 사람이 숨을 쉬다 보면 가끔 코에 이물질이 들어올 때가 있습니다. 오, 둥글이다. 이물질로 자극을 받은 코는 이 상황을 뇌에 전달합니다. 그러면 신경계에서 재채기를 하라고 신호를 보내게 되는데 이때 눈의 근육도 자동적으로 반응합니다. 움직인다, 실시! 나까지 움직여? 그래서 우리는 눈을 자동적으로 감게 됩니다. 여기서 잠깐 자극이 전달되고 반응하는 과정은 초등학교 6학년 1학기 과학 4단원 우리 몸의 구조와 기능에 나옵니다. 자극을 전달하는 신경계, 행동을 결정하는 신경계, 명령을 전달하는 신경계, 반응. 이 순서대로 자극에 대한 반응이 이루어지는 것입니다. 복잡해. 다시 원래 주제로 돌아가 봅시다. 만약 재채기 할 때 손이나 기구로 눈꺼풀을 잡고 억지로 눈을 못 감게 한 상태에서 재채기를 하면 눈알이 빠질까요? 혹시 모를 위험이 있으니 절대 따라하지 마세요. 정답은 빠지지 않는다입니다. 코를 풀거나 재채기를 할 때 평소보다 눈이 압력을 더 받기는 하지만 눈이 빠질 정도는 아니라고 합니다. 걱정하지 말라규. 이상 고상하고 품격 있는 질문들이었습니다. 구독과 좋아요를 눌러주시면 더 재미있는 질문을 갖고 찾아오겠습니다. 감사합니다.